เอาไปเล่นไหนนะ เอามาเดี๋ยว นี่กระดาษคือ สวัสดีครับ มา ลองดูกัน เอายัง แก้ข้าวก่อน ใส่เติมมาได้ ครับ ใส่ฝา เติมมารอด เติมมารอด บังบ่ บังจักหน่อยเด้อ สวัสดีครับพี่น้องครับ มาเด้อครับเด้อ ไอ้ซอยจุ๊ครับนี่ ก็สิได้จุ๊ก็ใช้เวลาหลายเติบ ได้ยินเสียงอยู่เลย ฮะ ลูกน้องอะ ก็ลูกน้อง หลานน้อยครับ ข้างนอก มื้อนี้สิริพุทธมาเล่นนำครับมื้อนี้ มาจากกุละ เขตปลวกแดง พี่น้องเอ้ย ทานแล้วบ่ เอาเลยพุทธ ชิมเลย นี่ ทานแล้ว ใส่รส ไม่ต้องรอ จัดเลย หวานช่วยๆ รส ฮ้อนหนาเลยครับ ตับเกือบเบิด คันเดน่าเบิด ได้ยินเสียง ได้ยินเสียงตัวอะไร เนื้องามดี คำแรกครับพี่น้อง บ่ได้กินโดนแล้ว ใช่บ่ ต้นหอมบ่ทันได้ใส่ ใส่เองมา ใส่ดีล่ะ ใส่อีก ใส่บ่รอด ใส่บ่รอดนะ โอ้ย ไอ้ผักไอ้นั่นบ่มีแหม ผักหยังก่อ สะระแหน่ ในตู้บ่เหลือเลยบ่ ผักเก็บของ ครับ แล้วก็ ใส่ผักหอมพร้อม ผักนี่มาเป็นถังนะพี่น้องเอ้ย แม่นผักหอมป้อมคือบ้านเฮา ครับ อิหยังนี่ มันแม่นอยู่บ่ ฮะ ก็เป็นแบบนี้ มันเป็นตาหอมอยู่บ่ มันบ่คือ บ่คือเนาะ ครับ แม่นอยู่บ่นะ พันธุ์ใหม่เหรอ พันธุ์ เออ คือเป็นแบบนี้ เอาไปทั่วอะไร น้ำเกลือ ขมพอยัง เข้มพอยัง ครบเครื่องนะ เอ้ย เอา ลองเบิ่งบัดนี้ เอามาใส่ใจกับมะพริกมันโดนด้วย ไป ชิมเบิ่ง อันนี้อันใด ใส่น้อยเดียวนี่ ไอ้คันแทน่านี่ ไปซื้อยามใดบ่ทัน คันแทน่านี่ อยากได้แบบใหญ่ๆ แบบ เอามาไอ้นี่นะ เอิ้นว่า ใช่ปะ ครบยัง ครบวงยัง โอเคแล้ว บ่ขม ใส่อีก คำบ่ขม มาเลยน่ะ ดังกึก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 น่ะ มันอยากเข้ามาเล่น พี่น้องเอ้ย เนี่ยพี่น้อง อันนี้ผ้าขี้ริ้ว ผ้าขี้ริ้วอันนี้เขาเจ้าฟอกแล้ว นี่เขาฟอกแล้ว เนี่ย แบบตอนแง่ๆ แบบนี้ด้วย ง่ายไปปะ อีกหน่อยครับ ง่ายไป เดี๋ยวคุณบอก โอ้ย ใหญ่หมด คำใหญ่หมด สิคุณบอก ใหญ่โพดพี่ แห้งหัวแต่ครับ เคยกินเปลี่ยน ผมก็มากินเทื่อแรก เอ้ย ไม่ใช่เทื่อแรกหรอกครับ โดนๆ มากินเทื่อนึงนะ อ่ะ เอาน้อยๆ ไปได้ย้อน เอาน้อยๆ กว่านี้ก็ได้ อ่ะ ครั้งสองเอา อ่ะ สวดรอดคนนี้ เอาเลย ใส่ลงเจียว ก็ง่ายดีว่ะ ได้ไหม ได้ เข้มได้แล้ว ครับผม เขากินขม ทั้งนี้มาเป็นสวนพี่น้อง ฟังเพลงพร้อม หนามันเหนียวๆ เพราะว่าหยัง โอ้ อันนี้มันเป็นเนื้อน่อง มันต้อง ทำไม เฮ้ย คือตอนใหญ่โพด คือซ้ำนี่บ่ เอาซ้ำนี่บ่ ซ้ำนี่นะครับ เอา ซ้ำนี่บ่ นี่ นี่ เนี่ย โอ้โห อันนั้นมันใหญ่โพดบ่ เอาตอนน้อยๆ ก็ได้ เอาทางนี้ เอา จับพัน พี่น้องเด้อ จวดนำกัน แก่ข้าวกัน โอ้ ลูกน้องอะ ได้กินวะ บ่ มันเคยเข้ามาเล่นนำ บ่ครับ วันหยุดพี่น้องเอ้ย เลยไปไสมาไส ตั้งแต่โควิด โควิด มันก็สิเปิดบ้านต้อนรับเด้นี่ ครับ ปกติบ่ไปไสพร้อม บ่รับแขกพร้อม บ่ กินกับกระเทียมหน่อย ก็จึงต้องมีสารเนี่ย ครับ กับพวกกับแก้วอะ เนี่ย เอาอันนี้ก็ได้ จับข้าว เอาผ้า เขาเล่น เขาคือเล่นคล่องเหรอ เล่น เป็นไง ขาดหยัง ขาดหยังบ่ ลงตัวแล้ว ลงตัวแล้ว ลงตัวก็ซวย สองคนบ่เบิดเนาะ เด้อพี่น้องเด้อ จุเด้อ ดู หน่วย หวาน หวานเปื่อยๆ เลยว่ะ หวานมันดีเนาะ เค ที่แม่นหวานทั้งดี เอาล้วนสุกบ่ เอาขั่วสุกจักหน่อย บ่น้อยเลยอะ หั่นขั่วสุก ครับ เลย อันนี้มันจะเข้ามา มันจะเข้ามาเล่น เคยเข้ามาเล่น มาเข้ามาเล่นนี่แล่นเบิด โอ้ พี่น้อง กัดนั่นกัดนี่ เปิดเข้ามาบ่ได้ดอก มุ่นหมดนี่ ดื้อ ดื้อคัก แหม ตรวจจับ ฟาดบึ้มด้วย บ่เว้าหลายยายห่าง กินมันเลย คลิปก็บ่ได้เฮ็ดโดนแล้วพี่น้องเอ้ย มีเวลา บ่มีเวลาดอก เทิงโควิด เทิงหยัง ไปไสก็ยาก หยังก็บ่ซ่าอยู่ งานก็ยาก คักคักคัก เปิดมีเสียง มันอยากเข้า เออ เข้า ใส่กระทิชชู่ เนาะ เอาทิชชู่เปียก หมาก็บ่หมาเลย เขาไม่เห็นมัน เออ เขามาเอาต้นจับแล้ว บ่ได้หรอก บ่ได้เข้ามาเละตุ้มเป๊ะเลยล่ะ เดี๋ยว กินเลย กินเลย มันหยุดสุด มันหยุดสุดบึ้มน้อง น้ำมันแทบผู้ใดก็ได้ อันนั้นทอดไข่ได้เหรอ แม่น คือบ่ โอเคครับ เนื้อสดดีบ่ เดิมๆ เนี่ยครับ เดี๋ยวอยู่เขียง สดเนาะ ดีครับ เดี๋ยวอยู่เขียง สด สดเนี่ย เดี๋ยวมาเลยเขียง เออ เอานี่ห่อ ผสมโซดานี่ ผสมให้มันเจือจางบ่ ให้มันบ่เข้มแฮงครับ อ๋อ เพราะว่ามันเข้มโพด บ่ ครับ มันกินบ่ได้ ขมเข้าอ่ะ อ๋อเนาะ ไม่ใช่กระเทียม เข้ากันเป็นไง เข้ากัน แต่เนื้อนี่เข้ากันครับกระเทียม คั่นใส่ปุ๊บ เอาเข้า เดี๋ยวมาคั่นใส่เป็นส้มเฉย แซ่บเฉยเหรอ หยังหลายดอกพี่น้อง ม่วนซื่นฮ้องแซวพบปะกัน ห้องนุ่งไม่ยัง โดนๆ บ่ได้นั่งนำกันโดนแล้วครับ มีหยังหลายครับพี่น้อง พี่น้อง ซอยจุคุยกันครับ นั่นนี่เกือบ 3 ปีแล้วเนาะ บ่ได้มา แต่ก่อนโควิดก็บ่ได้มาหาอ้ายเลยครับ 3 ปีพี่น้องเอ้ย สิได้พากันปาดลวกอยู่แล้วครับ กินดิบมันสิกินได้ส่ำใด กินปาดไปพวกนี้ก็สิเบิดอยู่บ่ มันบ่ได้กินโดน กินกับม่วน ให้กินใส่กระเทียม เข้ากันคักดี สุดยอดเลยพี่ เอาแม่ จวดรวด อย่าไปยอม ว่าเลย นี่เลย คักเลย ไม่ได้กินโดน มันแซ่บ ไม่ได้ดี หั่นน้อยๆ มันแซ่บเนาะ ครับ หั่นใหญ่มันบ่แซ่บ คำน้อยๆ พอดีครับ กำลังดีเนาะ อันนั้นเฮาหั่น อันนั้นมันใหญ่โพด นั่นเนาะ หั่นน้อยๆ ทันทีละ โอ้ 18 อ่ะ พี่น้องครับ เดี๋ยวเราจะได้นั่งกินคุยกันไป คุยธุระบาดนี้ สิมีเรื่องงานเรื่องหยังอีกนะครับเนาะ เปิดหัวด้วย มื้อนี้ หลังจากที่บ่ได้เฮ็ดคลิปแบบโดนแล้ว ทั้งสองคนนี่ก็ ครับ ยาก ตั้งแต่มาเฮ็ดห้องซอย เฮ็ดห้องอัดซอยก็บ่ได้มา มาอยู่เทื่อสองเทื่อเนาะ ครับ แล้วนั่งอยู่ข้างนอก แต่โควิดมาก็บ่ได้มาเล่นเลยครับ มื้อนี้มีโอกาส เปิดหัวได้ เอ้ย เปิดหัวด้วยไอ้นี่เลยครับเนี่ย ซอยจุเนื้อนะครับ จุอยู่ใส ก้อยอยู่ใส อาจจะเป็น EP แรก อาจจะเป็น EP แรก เดี๋ยวก็สิได้ยาวๆ EP ยาวๆ ต่อไปครับผม เดี๋ยวจะได้เริ่มเฮ็ดคลิปแล้วล่ะ เราจะพอมีเวลาแน่ จะได้เฮ็ดคลิปต่อไปนั่น ลูกน้องเขาหยอกกันกุ๊บอยู่ข้างนอก เอาครับ คลิปนี้ก็ฝากไว้ส่ำนี้ครับพี่น้องครับ จั่งใดก็ ครับผม ขอบคุณทุกคนที่ยังติดตามกันแล้วก็ จั่งใดก็ขอให้พี่น้องเป็นกำลังใจแรงใจให้คือเก่าเด้อครับเด้อ เดี๋ยวสิพยายามสิเฮ็ดคลิปลงคือเก่าแล้วครับเนาะ หลังจากห่างหายไปโดนแล้วก็สิพยายามเฮ็ดคลิปลงกัน ก็สร้างสรรค์ผลงานลงครับผม ก็เรื่องเพลงเรื่องหยังอีกหลายๆ อย่างครับผม เดี๋ยวสิได้คุยธุระกันเนาะ คลิปนี้ก็ฝากไว้ส่ำนี้ก่อนครับพี่น้องครับ ขอบคุณทุกคนที่ยังติดตามกันครับผม ครับ เจอกันคลิปหน้าครับ